哎，娘，娘子，方才河东大娘之言，你听见了没有？河东大娘说，你我如同一对孔雀，比作一对孔雀啊！ 邻里歌颂之言，何必多提？ 是啊，歌颂之言，多提无益，不如定心吧的。哦，娘子，你看我家的新房，哎呀，不对呀！你看你我家的新房，摆满了你家的妆奁。哦，摆满了你我家的妆奁。哎呀，也不对，我家原无妆奁。娘子，你晓得没有？娘子，你真的美也。 你说些做什么？ 是啊，多提无益，不如定心吧的。哦，娘子，我有话说了。入江湖，恨不能与卿长相顾。原来是你莫也孤寂莫也苦啊。 走。 你在叫我什么呀？叫呀，兰芝。谁叫嗯嘞？我也不叫啊。我叫走。 走。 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 走亲。 哎，走亲啊。 我与你结发同甘苦，贫富为谁眷顾？我却同生去 哦，有什么事？ 啊，府衙里传话，叫哥哥即刻就去。 哦。 哥哥，母亲要你早去早回。 回复母亲，这就去了。 啊。 备马。娘子，我要天明再回，你不用等我了。 母亲要你早去早回。 是。娘子，你先歇歇吧。夜路阴森，合纵就去。方才听大娘所言，河东有好女，自称秦罗敷，她若只送3000，未知几匹可断。 若是大娘不见弃的话，若与旁人比嘛，可算是多了。要是与东城罗敷比嘛，究竟是差远了。 哎呀，想那罗敷竟这等才干，想是容貌可爱， 非也。 哦，想是家道清寒。 哎呀，大娘，她家乃是富室一群，早就办就十里红妆，以待出嫁呢。 哎呀，我儿若有龙女匹配，那就好了。 哎呀，大娘，从亲已经去了。 大娘有所不知，自从兰芝进门，她进退自专，举止失禁，就连从亲也与往日大大不同。 大娘，你家从亲与媳妇，乃是一对空腔。 去了兰芝是一对空腔，去了罗敷，岂不是一对凤凰了？ 大娘，你说笑了。媳妇，为何来而不去？ 哦，伯母与大娘说话，媳妇不敢惊扰。原是如此。媳妇，为何这般时候才来祭房？ 媳妇连日睡得迟了，故而误了这书。 是啊，是你这等三天折断无匹布，那还了得。 哎呀，三天断五匹不少了。 哎呀，你不要理他，想是偷懒，我还有什么不知的？ 媳妇连日身子不爽，实是狼狈。 是啊，乔家去年早小于人，真是家门不幸哦。 哎呀，你是哪里话来？啊，时候不早了，我这里告辞。 哎呀，时候尚早。 哪里还早呢？不早了，告辞了。 啊，还不送洪洞大娘出门？ 哦，不劳，不劳。 送口些东西，口也懒得张了。 哦，大娘好走，有事请来小坐。 会来的，会来的。哪里是什么空腔，分明是一张乌鸦。 是哪里话来？大娘走好。那罗敷非但容颜美，而且命里是金胎，命里是金胎，而且肚里是洪洞与她女，自称秦罗敷。非但我儿是凤凰胎，而且在我眼中。我要从中来挑剔，乔家门楣须用爱，河东大娘苦苦来，终于我儿心愿。 娘，你又在刁难什么？托媒不托媒的，圆门不圆门的，谁要你托媒嘞？我不要，我不要嘛！ 你这小孽畜，你这话说到哪里去了？本来嘛，你这小小年纪，顶的是什么圆门？这真是笑死我了。 哼，我还说你，哥哥去过嫂嫂，家里就我一个，哎，又是我托媒呀？ 不许声张，娘自有算计。小小年纪不知道，娘与你哥哥。另娶嫂。 小姑问你爱无语，唯有点头。从我家。 回禀伯母，大娘去了。 媳妇，你既身子不爽，及早回房将养，岂敢再劳你几日？ 蒙伯母关怀，媳妇也是好得多了。 你倒是辛苦了。 媳妇怎敢偷懒？ 若不偷懒，3000锭银十匹可断。媳妇，你看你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 ，哎呀，你看你哟！这身上穿些什么？我当你是简朴，可人家当你是清寒。 啊，媳妇遵婆母吩咐，烧烤盖锅就是。 你可知啊？好生在此织布，我到上房歇歇，仲卿回来，命他见我。 是。女儿，来。你哭什么呀？ 你不要声张，我说你听。娘要从中来调停，焦家门楣休要紧，我同大娘可托媒，娘呀。送与哥哥的辕门。 你在说什么呀？ 嫂嫂，你不要难过。 你在说什么呀？ 嫂嫂，你不要着急。 你在说什么呀？送与你哥哥的辕门。兰子，兰子。兰子，兰子，我回来了， 一路上辛苦了。 家中可好？ 好。 兰子，不要去想的，我不肯来。坐下。看，头上的花儿都要落下来了。喏，我替你戴上。兰子，我府里忙碌，天明就要去了。 是这般辛苦。 哦，你也辛苦了。 我懒得进，辛苦甚嘞。 兰子，你 向伯母请安去吧。 哦。兰子，我就来与你说话啊。 有话随时可讲，天明有事，回房歇歇去吧。 兰子，你是委屈了，所以你看伯母打你了。 原是我不好。 你是好的，是我不好。 仲卿，你不用说了。 兰子，母亲她究竟与你说了些什么？ 没有什么。 哎呀，你何苦瞒我？ 你何苦要问？ 我不让你委屈， 你又不能为我庇护。 你放心。 你怎敢？仲卿，你好自为之，莫为我伤神。 兰子，我骗了你说，你怎敢不说？ 天哪！ 兰子，好兰子啊，我不是说你呀，我既然说过你了，我与你夫妻结发过真情，往前过死，却又如此呢？兰芝，从今后，兰芝啊，我说与你听。你我结发真相夫妻，长日不相见。 我府里忙碌， 夜夜几日几明清，朝暮侍奉不管言。 原是情节。 三天只能断五片布。 三天断五片，原是不少的。 那婆母有意来相念， 这又何苦呢？ 她言我自专与狐狸奸，容貌丑又文静。 哎呀，这种哪里说起呀？ 秉性粗野骄阳照，乔家门楣失体面。 哎呀，母亲，你好不知趣。 乔家媳妇实难做，我兰芝独留你家烦躁言，从今啊，你不是趁此去对婆母告，将我牵回母后帘。从今啊，你休伤神思去言，婆母定算落欢颜。 你何出此言啊？你我结发真善言，恨夫妻长日不相见。我知你夜夜几日几明清，朝暮侍奉不断言，三天能断五片布，母亲怎好来相念？你既然自专与狐狸奸，容貌丑又文静，这秉性骄阳也无愧，乔家何尝失体面？乔家媳妇替你做，你可知注定有三人成全？兰芝啊，我就要趁此去对婆母讲，将你快辞进爱殿。兰芝啊，你休伤神我去言，母亲定会落欢颜。 婆母人不在胸前，何必独算招来烦恼天。 两厢母亲无大便， 母命难违怎可言啊？我定要恳求母亲留下你。 从亲，从亲啊，婆母是知音。结为房。 我还有什么不知的？分明是嫌我不在，为房躲懒去了。好小的东西！ 母亲。 也罢，说与你听，不许声张，娘自有算计。你可知河东有个野女子，竟是罗敷的位置，才貌好过春山的一人男女情结子。怎知我家侯兰芝，布衣裙钗分不识，应是诚心无故情，不是计数自作主。你一笑非在他弹空后，我庭前熏儿他乱插枝，把我生汤泼地换打碎，人前背后管你名字。要说你富贵酒少爷子，眼睛中看不到我为娘。只有他兰芝。 哎呀，母亲，普天之下，谁无过错？不可如此厌弃兰芝啊！ 你用在何处？ 哦，母亲说的是。 步履之 母亲明白也。 秉性娇娘该念难。 母亲，哦， 你可知乌鸦怎能凤凰攀？ 乌鸦？谁是乌鸦？ 叫家大不幸，乌鸦飞进来。 再不知这凤凰又是谁？ 你东有他女，自称秦罗敷。 哎呀，母亲，此言差也。说什么乌鸦比不得凤凰美，你把孩儿比何来？凤凰自有凤凰配，乌鸦只好与乌鸦配。 娘要从中来安排，叫家门外岂容陪？河东大娘可托媒，终与我儿来匹配。 孩儿若有兰芝在，怎能又娶月老花？连累兰芝终身苦，也无别人也不该。 那兰芝劝他把家回，是我为把罗敷害。 兰芝平日无过犯，不应遣他回家来。 就是他犯下欺诈罪，要他归去，他敢不归？ 娘。 是，使不得也。并非孩儿违背母，不望娘亲休发怒。定是罗敷自有福，重庆原有兰子府，你若将兰子退回府，而情愿终老不再结丝萝。 重庆，你放肆！你出言土语把我侮，你何敢当面把兰子诬？怪不得兰子眼里娘无亲，我再不能同她。 母亲。 印度。你与我当面对她去告诉，喊她天明就回府，去把兰子唤来。 那一次打翻升堂原是我。 没呀，都是你无端杀小 啊，重庆，你放肆！你要打她，先打娘。 母亲息怒，孩儿一时糊涂，孩儿该死，孩儿该死。兰子结了恩，你若再也不能休她，为娘再也不来相劝你，只是我再也不能与她日常相随。我来让她就是，我来让她就是，我来让她就是， 母亲， 我来让她就是，我来让她就是，我来让她就是。 满腹的委屈向谁诉？进退两难，母亲呼。母亲休再悲泣，孩儿我一切听从娘吩咐啊。这才是娘的好儿子。女儿，去把兰子唤来。祖母呼唤兰芝，有何吩咐？ 我几曾唤你来，是你丈夫唤你。 仲卿，是你唤我吗？ 你与他说说了吧。 是。兰芝，我就要同你说明了，就要说了，说了，你也不用难受，难受也是无用的，只怪我自己不好，就在天明， 天明， 天明，你能否回转娘家？ 仲卿把你休了。 兰芝没有差错，怎的见休啊？ 为父休你，你有七出之罪。 凡伯母命死，兰芝委屈，我兄动问，也好有个回答。 说得也是，你听了，你上不侍公母，下不敬丈夫，邻里不和，姑嫂不和，滥竽操作，庸女书信，我母子为你阻隔，他兄妹为你争执，无礼节自转语，奸贼夹杂，惹是生非，得意用功，失职徇私，罪有一件。休出家门，3年以来，你只是不成。常言道，不孝有三，无后为大，你且谅我教下，将我今日之礼，岂为无名？ 用媳妇辩白是非， 叫家无你这个媳妇不辩白。女儿，去别言于你哥哥。仲卿，速速写就休书，付他天明带回。女儿，来。 送父母。 兰芝。啊，兰芝啊。是奉公勤作戏，我是进退应答不观察。才貌丑啊，妆莲华。当初何必牵梅爪？总算我得应用功勤上网，也未曾把你叫是门风吧。成婚3年无生养，这早晚供养恩也大。安心事苦今朝去见，进思两难再回家。如今我也无别话，我把妆奁全留下，香菱落起石，落英鬓珠花。虽然是人一线呐，物一皮，你从去心上是有心，心悲啊家。此物不足人而成，了公去见你莫放下。我与你结发。去求恳母亲。兰子，拜辞相公。兰子，写好休书了？ 写好了。 付与兰子带在身边。 是。这上面都是你看不得的。 待我拜辞婆母。 嫂嫂。没有走，我回来了，兰子在你身边。兰子，你回来就好啊。我有话与你说。为什么你惧怕母亲不开呀口？婆媳恩义已断绝，夫妻情分也无有。你和我今宵离别啊，我与你此生永不再聚首。兰子，哪个要你来送别？谁人要你来诉冤仇？你是去呀，灵堂高门淑女去，我兰子是无福与你结乱 你我夫妻情分，千金换来永不休。说什么灵堂高门人家儿，恰巧启用来办酒，我与你结发共枕眠，黄泉共为友，从今怎忍将你丢？兰子啊，你常往家莫担忧，无论如何休等候，我爷你归家转，哀求娘亲将你接，兰子啊。下手，总算婚配也不长久。并非兰子将你分从亲啊，自有神来分我济州。兰子，从亲，你好自为之，兰子，去也。 兰子，你是这样的铁石心肠。 是兰子，是这样的铁石心肠。 你就这样的去了。 是兰子，是这样的去了，再无， 再无相见之日了。 再无，再无。 既然如此，从亲别无他求，你慢走一步，从亲拜别了。 从亲， 我与你生同枕巾，死同床。 从亲。我兰子终身不离，你做冤 娘子，自从遭此变卦，这一夜之间，我无奈何了。早就准备你死了啊！ 从亲。为空有长短。 一比官场，就无边关，我比部会，亦有长短。 仲卿。难进退呀。 姑娘，你怎么这时回来呀？姑爷呢？ 哦，他公务繁忙，不曾来。母亲安否？ 老夫人在去房内安睡，待我通禀。 慢，既已安睡，就不必惊扰。 是。姑娘，你已有一年多未回来了，老夫人思念在身，你这次回来呀，可要多住些日子呀。 这次是要多住些日子哩。 那就好了。 他什么时候才能来接我啊？ 姑娘，请稍待，待我禀知大爷。我是个粗人，若是多喝几杯酒，倒也无妨。只是这个祝枝山，唉，令我怕得紧，怕得紧啊！ 大爷，姑娘归矣。 啊？ 兰芝姑娘归矣。 哦，这就救了命了。宝妹回来，少吃三杯。 我还是灵媒未嫁之时见过几面。哥啊，久闻灵媒才貌，小弟仰慕已久，终是无缘一见。今日幸会，可能识见？ 哎，自家兄弟，有何不可？侄儿，小姐何在？ 姑娘。 哥哥。 啊，贤妹回来了，快来见过来。为何如此打扮？夜半到此，定有事故。妹夫呢？ 啊，哥哥是来话长。 哦，天色已迟，他们兄妹叙谈。哥啊，不妨我们就此告辞。 告辞， 告辞。 妹妹，快说。 哥哥，梅姨被休了， 休了。你若无罪，女儿会休你，你休想替娘亲言道，替我出路。 是啊，大郎说得甚是，你没有罪过，怎会休你？看起来西江水清，休难休。哎呀，娘，可是你女儿实无辜，还并无差错，请娘亲放心，女儿拜别了。 奶奶，奶奶。哥哥既然不认你了，我是酒吃多了，气糊涂了。 儿啊，你因何如此下策，为娘我哪里会信不过你呢？你这是何苦啊？娘啊娘，你女儿身有病在身，兰芝自小知书又达理，无端出亲是何意？我与你交加门前去评理。 哥哥，哥哥，哥哥，兰芝遭此变故，从亲原非得已，一路之上再三相恳，三五天内定当结为。从亲还是好的。 只是我是个急性子，你不是这许多日子了。 哎，大郎，小不忍则乱大谋。哥啊，你连累从亲不相依。 你，哼！薄情郎无人将你放，你在焦家从夫婿，你到刘家要从兄长。就是娘家人不养，薄情人终身将你养。我妹子说定了，说定了，说定了，说定了。 儿啊，你哥哥说得甚是，你要慎重才好啊。儿啊，吴郎却是不回，婚期一定，便成出阁。儿啊，你要速快快说进来，所以嫁衣才是啊。 母亲，你快去歇歇吧。 儿啊，你不要再思苦了啊。 仲卿啊，仲卿，我只有一死相许。 姑娘。船旁有个小角门，这时候门外料想无人应，我这里开了门，关了灯，你那里脚步儿放轻莫出声。我在门边将你等，你在门外可一等，可一等就快进，千万不可太伤心。想不到你待我这样关心。我姑爷了。你的姑爷在太守衙门。 从前我…… 我知道你是母兄相逼。 伯母她…… 母亲她一意孤行。兰芝，是我害苦你了。我有何面目见兰芝啊？兰芝，请。来叩叩求求。